ভাই, আমার ভাবতেও অবাক লাগের, আমার আব্বায় তুমার লগে ইতা করবা। তাইনরে এখন আমার বাপ কইয়া পরিচয় দিতে ঘিন্না করের। তাইন যে ইলা তুমার লগে নিমকহারামি করবা, আমি স্বপ্নেও ভাবছি না। হে পাগল, ইতা কিতা মাতস? পড়ালেখা করিয়া কিতা দিন দিন বেয়াদ্দব অইরে নি? বেয়াদ্দবি নায় ভাই, হক কথা মাতরাম। আমার বাপর লাখান বাপ আর কেউর ঘরো না অউক। বেয়াদ্দবর বেয়াদ্দব কুনান? অতা নি পড়ালেখা করলায়? আমার বাপ নাই, আমি জানি বাপ না থাকার কতটুকু অভাব। মাততে মাততে একবারে লাগামহীন অইযিরায়, না নি? ভাই, তুমি সবতা জানো না, আমি সবতা জানি। চাচা ইতা জাগা জমিন কুচ্ছু বেচিয়া গেছইন নি? বেচিয়া গেছইন কি গেছইন না, আমি বুঝমু। তুই ইতা মাতরে কেনে? ভাই, তুমি বুঝার চেষ্টা করো। আব্বায় সব জাগা জমিন একলা মাইরা খাওয়ার চেষ্টা কররা। আবার উল্টা পাল্টা মাতস নি? ভাই, তুমি নিজর কপালো নিজে কুড়াল মাররায়। তুমি দরকার অইলে আব্বার নামে মামলা করো, যতটুক লাগে সহযোগিতা করি, আমি তুমার লগে আছি। তুই তো দেখরাম রে বালা জ্ঞানী অইছত। তুই চাস নি আমরা চাচা ভাতিজায় মামলা মকদ্দমা করি, আর গেরামর মানষে আমরারে লইয়া হাসাহাসি করউক, আর আমরার বংশর নাম খারাপ অউক। তাছাড়া আমি নিজে ভাবিয়া দেখরাম, আমি চাচার গেছে জাগা সম্পত্তির দলিল চাইয়া কত বড় ভুল করছি। ভাই, সিধা অওয়া বালা, অতিরিক্ত সিধা অওয়া বালা নায়, তাতে নিজর ক্ষতি। আমার ক্ষতি না বালা আমি বুঝমু, তুই আমারে জ্ঞান দেওয়া লাগতো না। আমার লগে মাতরে মাতরে ঠিক আছে, চাচার লগে ইলা বেয়াদবি করবে, মারিয়া হাড্ডি গুড্ডি গুড়া করি দিমু। আট হবায়, মুরব্বিয়ানা না করি হবায় আট। আমি আমার ভাতিজার লগে যে নিমকহারামিটা করলাম, আসলে ইটা আমি ঠিক করলাম না।